यानीध भूतानि समागतानि भूमानि वाया निव अन्तलेखे सप्पेव भूता सुमना भवन्तु अथोपि सकच्च सुनन्तु भासितं तस्माहि भूतानि सामेत सब्बे मित्तं करोथ मानुषिया पजाय दिवाच रक्तोच हरन्ति ये बलिं तस्माहि ने रक्खत अपमत्ता यं किञ्चि वित्तं इतवा उरं सग्गे सुवायं रत्नं पनीतं ननो समं अत्थि तथागतेन इतंपि बुद्धे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु खयं विरागं अमतं पनीतं यतज्जगा सक्यमुनि समाहितो न तेन धम्मेन समत्थि किञ्चि इदंपि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु यं बुद्ध सिद्धो परिवन्नयि शुचि समाधिमानं तरिकन्यमाहु समाधिनातेन समोन विज्यति इदंपि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु ये पुग्गलाः
गला अठ सतं पसत्था चत्तारी एतानि युगानि हन्ति ते दक्षिणेया सुगतस्स सावका एतेषु दिनानि महाफलानि इतंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्न्ति होतु ये सुप्युत्ता मनसा दल्हेन निकामिनो गौतम शासनं हि ते पत्तिपत्ता अमतं विगैह लद्दा मुधा निब्बुतिं भुञ्जमाना इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्न्ति होतु यथिन्दखिलो पठविं सितोसिया चतुभिवाते भी असंपकंपियो ततोपम सपुरिसं वदामि यो अरिये सच्चानि अविच्छ पस्सति इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्न्ति होतु ये अरिय सच्चानि विभावयन्ति गंभीर पञ्येन सुदेशितानि किंचापि ते हन्ति भुसप्पमत्ता नते भवं अठमं आदियन्ति इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्न्ति होतु सहावस्स दस्सन संपदाय तयस्सुधम्मा जहिता भवन्ति सक्खाय दिट्ठि विचिकिच्छितं च शीलप्रतं वापि यदत्थि किञ्चित्
चतुह पाए हिच विप मुक्तो चच्चाभिथानानि अभभो कातु इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु किंचापि शोकं मं करोति पापकं कायेन वाचा उदचेत सावा अबब्बो सोतस्स पटिच्चादाय अबब्बतादिट्ठ पदस्स उत्ता इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु वनप्पगुम्बे यता पुस्सितग्गे गिम्हान मासे पटमस्मिं गिम्हे तथोपमं धम्मवरं अदेशये निब्बानगामिं परमं हिताय इदंपि बुद्धे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु वरो वरण्यो वरदो वराहरो अनुत्तरो धम्मवरं अदेशये इदंपि बुद्धे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु खीनं पुराणं नवन्नति संभवं विरत्त चिंता आयति के भवस्मि तेखीन बीजा अविरुहि चंदा निबंधि धीरा यथायं प्रदीपो इदंपि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु यानिध भूतानि स
తానీ భూమానివాయా నివ అంతలేఖే తతాగతం దేవ మనుస్స పూజితం బుద్ధం నమస్సామ సువత్తి హోతు యానీధ భూతాని సమాగతాని భూమాని వాయా నివ అంతలిఖే పూజితం ధమ్మం నమస్సామ సువత్తి హోతు యానీధ భూతాని సమాగతాని యానివ అంతలిఖే తతాగతం దేవ మనుస్స పూజితం సంఘం నమస్సామ సువత్తి హోతు พูดทั้งหลายทั้งที่อยู่ณภาคพื้นก็ดีทั้งที่อยู่ในอากาศก็ดีที่มาชุมนุมกันอยู่ณสถานที่นี้ก็ดีขอหมู่พูดทั้งปวงนั้นจงเป็นผู้มีใจดีเถิดและเชิญฟังคำสดุดีพระรัตนตรัยอันข้าพระเจ้ากล่าวโดยเคารพเถิดดูก่อนพูดทั้งหลายเพราะเหตุนั้นแลท่านทั้งหลายทั้งปวงจงฟังข้าพระเจ้าขอท่านทั้งหลายจงกระทำเมตตาจิตในประชาชาวมนุษย์เถิดซึ่งเขาทั้งหลายทำเทวตาพลีอยู่ทั้งกลางวันกลางคืนเพราะเหตุนั้นแลท่านทั้งหลายจงเป็นผู้ไม่ประมาทช่วยคุ้มครองรักษาเขาเหล่านั้นด้วยเถิดทรัพย์อย่างใดอย่างหนึ่งในโลกนี้หรือในโลกอื่นหรือรัตนะอันใดอันสูงค่าในสวงสวรรค์ทรัพย์หรือรัตนะนั้นนั้นที่จะเสมอด้วยพระตถาคตเจ้าไม่มีเลยข้อนี้จัดเป็นรัตนะคุณอันสูงส่งในพระพุทธเจ้าด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิด
ักยมุนีเจ้าทรงมีพระหฤทัยดำรงมั่นได้บรรลุธรรมอันใดเป็นที่สิ้นกิเลสเป็นที่สิ้นราคะเป็นอมตะอย่างแท้จริงสิ่งใดๆที่เสมอด้วยพระธรรมนั้นย่อมไม่มีข้อนี้จัดเป็นรัตนคุณอันสูงส่งในพระธรรมด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดพระพุทธเจ้าผู้ประเสริฐสุดทรงสรรเสริญสมาธิว่าเป็นธรรมอันสะอาดบัณฑิตทั้งหลายกล่าวว่าสมาธิเป็นคุณธรรมอันให้ผลโดยลำดับสม่ำเสมอคุณธรรมอื่นที่เสมอด้วยสมาธินั้นย่อมไม่มีข้อนี้จะเป็นรัตนคุณอันสูงส่งในพระธรรมด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดบุคคลเหล่าใดนับเรียงองค์ได้เป็น8นับเป็นคู่ได้4คู่อันสัตบุรุษทั้งหลายสรรเสริญแล้วบุคคลเหล่านั้นเป็นสาวกของพระสุคตเจ้าเป็นผู้ควรรับทักษิณาทานทั้งหลายที่บุคคลถวายในท่านเหล่านั้นย่อมมีผลเป็นอันมากข้อนี้จัดเป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดบุคคลทั้งหลายเหล่าใดประกอบความเพียรอย่างดีดำเนินไปในศาสนาของพระโคดมเจ้าด้วยใจอันมั่นคงบุคคลทั้งหลายเหล่านั้นน่วงเอาพระนิพพานเป็นอารมณ์ได้บรรลุคุณอันควรบรรลุคือพระอรหัตผลแล้วจึงได้เสวยอมตะรสคือความสงบเย็นจากความเร่าร้อนทั้งปวงแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดเสาเขื่อนที่ฝังลงดินอย่างมั่นคงแล้วลมทั้ง4ทิศไม่พึงทำให้หวั่นไหวได้ฉันใดเราตถาคตกล่าวว่าสัตบุรุษผู้ยังเห็นอริยสัจธรรมก็มีอุปมาฉันนั้น
นั่นแลแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดบุคคลเหล่าใดกระทำอริยสัจธรรมทั้งหลายที่พระบรมศาสดาผู้มีปัญญาอันลึกซึ้งทรงแสดงดีแล้วให้แจ่มแจ้งแก่ตนได้บุคคลเหล่านั้นถึงจะยังเป็นผู้ประมาทอยู่มากแต่ท่านก็ย่อมไม่ถือเอาซึ่งพบที่แต่แม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดพระโสดาบันทรงละสังโยชน์3ประการได้แล้วเพราะความถึงพร้อมแห่งญาณทัศนะสังโยชน์ทั้ง3ประการซึ่งเป็นกิเลสเครื่องผูกสัตว์ไว้ในภพคือสักกายทิฏฐิวิจิกิจฉาและสีลัพพตปารามาสอันหนึ่งพระโสดาบันเป็นผู้พ้นได้แล้วจากอบายภูมิทั้ง4ทั้งไม่อาจที่จะทำอภิฐานคือฐานะอันหนัก6ประการแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดพระโสดาบันนั้นยังทำความผิดเล็กน้อยทางกายทางวาจาหรือทางใจอยู่บ้างก็จริงแต่เมื่อทำแล้วท่านเปิดเผยไม่ปกปิดความผิดนั้นไว้ความที่บุคคลเข้าถึงกระแสพระนิพพานแล้วเป็นผู้ไม่ปกปิดความผิดไว้นี้อันเราตถาคตกล่าวแล้วแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดพุ่มไม้ในป่าแตกยอดในเดือนคิมหันแห่งคิมหันฤดูฉันใดพระตถาคตเจ้าได้ทรงแสดงธรรมอันประเสริฐส
ซึ่งเป็นหนทางให้ถึงพระนิพพานเพื่อประโยชน์อย่างยิ่งแก่สัตว์ทั้งหลายก็มีอุปมาฉันนั้นแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระพุทธเจ้าด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดพระตถาคตเจ้าทรงเป็นผู้ประเสริฐทรงเป็นผู้รู้ธรรมอันประเสริฐทรงเป็นผู้ให้ธรรมอันประเสริฐทรงเป็นผู้นำมาซึ่งธรรมอันประเสริฐทรงเป็นผู้ไม่มีใครยิ่งกว่าได้ทรงแสดงแล้วซึ่งพระธรรมอันประเสริฐแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระพุทธเจ้าด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดกรรมเก่าของพระอริยบุคคลเหล่าใดสิ้นแล้วกรรมสมภพใหม่ย่อมไม่มีพระอริยบุคคลเหล่าใดมีจิตอันหน่ายแล้วในภพต่อไปพระอรหันต์เหล่านั้นมีพืชคือวิญญาณสิ้นไปแล้วไม่มีความพอใจที่จะเกิดอีกต่อไปเป็นผู้มีปัญญาย่อมนิพพานเหมือนดังดวงประทีปที่ดับไปฉะนั้นแม้ข้อนี้ก็เป็นรัตนคุณอันสูงส่งในพระสงฆ์ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิดเราพูดทั้งหลายทั้งที่อยู่ณภาคพื้นก็ดีทั้งที่อยู่ในอากาศก็ดีที่มาชุมนุมกันอยู่ณสถานที่นี้ก็ดีเราทั้งหลายจงนมัสการพระพุทธเจ้าผู้มาแล้วอันเทวดาและมนุษย์บูชาแล้วขอความสุขสวัสดีจงมีเถิดเราพูดทั้งหลายทั้งที่อยู่ณภาคพื้นก็ดีทั้งที่อยู่ในอากาศก็ดีที่มาชุมนุมกันอยู่ณสถานที่นี้ก็ดีเราทั้งหลายจงนมัสการพระธรรมอันมาแล้วอันเทวดาและมนุษย์บูชาแล้วขอความสุขสวัสดีจงมีเถิดเราพูดทั้งหลายทั้งที่อยู่ณภาคพื้นก็ดีทั้งที่อยู่ในอากาศก็ดีที่มาชุมนุมกันอยู่ณสถานที่นี้ก็ดีเราทั้งหลายจงนมัสการพระสงฆ์ผู้มาแล้วอันเทวดาและมนุษย์บูชาแล้วขอความสุขสวัสดีจงมีเถิดไตรปิฎกเล่มที่25พระสุตตันตปิฎกเล่มที่17ขุททกนิกายขุททกปาฐะธรรมบทอุทานอิติวุตตกะสุตตนิบาต
รัตนสูตรในขุททกปาฐะ